రాకాలోకంకి స్వాగతం. భారతీయ జనతా పార్టీ ఈరోజు భారతదేశంలో నిస్సందేహంగా అతిపెద్ద పార్టీ. సభ్యత్వం పేరిట చూసినా, రాష్ట్ర శాఖల యొక్క పనితీరు ప్రకారం చూసినా, జాతీయ పార్టీ కార్యక్రమాల రీతిలో చూసినా, దేశవ్యాప్తంగా ఉన్న ఎమ్మెల్యేల సంఖ్య, ఎంపీల సంఖ్య ప్రకారం చూసినా, అదేవిధంగా 18కి పైగా రాష్ట్రాలలో ముఖ్యమంత్రులు ఉన్న కారణంగా బీజేపీ నిస్సందేహంగా అతిపెద్ద పార్టీ. అయితే బీజేపీ ఈ విజయాలను కేవలం ఒంటరిగానే సాధించిందని భావిస్తే పొరపాటు. బీజేపీతో పాటు పలు మిత్రపక్షాలు కలిశాయి. పలు మిత్రపక్షాలు బీజేపీతో కలిసినాయి. మహారాష్ట్రలో శివసేన, పంజాబ్లో అకాలీదళ్, ఆంధ్రప్రదేశ్లో తెలుగుదేశం, ఇలా అనేక పార్టీలు బీజేపీతో కలిశాయి. బీజేపీతో కలిసి ప్రభుత్వాలను ఏర్పాటు చేశాయి. బీజేపీతో కలిసి ఎన్డీఏ కూటమిలో భాగస్వాములైనాయి. అయితే బీజేపీతో కలిసి ఉన్నటువంటి ఈ పార్టీలు ప్రభుత్వాల్లోకి వచ్చినాయి. బీజేపీ నుంచి వేరుపడ్డ తర్వాత ఈ పార్టీలు నెమ్మదిగా వాటి సత్తువను, జవాన్ని, జీవాన్ని కోల్పోతూ జీవోత్సవాలుగా మారుతున్నాయి. కొన ఊపిరిలో ఉంటున్నాయి. కొన్ని పార్టీలు తమ అస్తిత్వం కోసము చివరి పోరాటాలు చేసేటటువంటి స్థితికి వస్తున్నాయి. ఇదొక వింత పోకడ. ఇది గతంలో ఈ రకమైనటువంటి పోకడ మనం చూడలేదు. శివసేన ఉదాహరణ తీసుకుందాం. శివసేన 2014లో బీజేపీ శివసేనలు ప్రభుత్వాన్ని ఏర్పాటు చేసినాయి. ఆ ప్రభుత్వము సజావుగా సాగింది. కానీ 2019లో శివసేన ప్రభుత్వం ఏర్పాటు చేయగలిగే స్థితిలో ఉండి కూడాను బీజేపీని కాలదన్ని ఎన్సీపీ, కాంగ్రెస్లతో చేతులు కలిపి పనిచేసింది. ప్రభుత్వాన్ని ఏర్పాటు చేసింది. ఈ ప్రభుత్వము 2 సంవత్సరాలు ఉండలేదు. ఒకటి, శివసేన యొక్క మూల రాజకీయ సిద్ధాంతాల్ని వదులుకోవాల్సి వచ్చింది. మూడవది, ఎన్సీపీ, కాంగ్రెస్లు ప్రాబల్యం పెంచుకోగలిగినాయి. శివసేన ప్రాబల్యం తగ్గుతూ వచ్చింది. 2 ఏళ్లలో శివసేన 2 ముక్కలైపోయింది. అతిపెద్ద ముక్క ఈరోజు ఉద్ధవ్ ఠాకరేతో లేదు. ఉద్ధవ్ ఠాకరే చేతిలో శివసేన లేదు, శివసేన ప్రభుత్వం లేదు, ముఖ్యమంత్రి పదవి లేదు. ఆయన పార్టీ ఎమ్మెల్యేలో అత్యధికులు ఆయనని వదిలివేశారు. ఆయన ఎంపీలలో అత్యధికులు ఆయనతో పాటు లేరు. శివసేన ఈరోజు ఏదో ఒక రూపంలో మళ్ళీ బీజేపీ దగ్గరికి రావడానికి ప్రయత్నం చేస్తోంది. కానీ బీజేపీ దగ్గరికి రావడానికి ఆ పార్టీ నుంచి వేరుపడి వెళ్ళి ప్రభుత్వాన్ని ఏర్పాటు చేసినటువంటి ఏకనాథ్ షిందే వర్గమే అతిపెద్ద అడ్డంకి. అకాలీదళ్ కూడాను ఎన్డీఏలో భాగస్వామ్య పక్షంగా ఉన్నారు. ఒకప్పుడు పంజాబ్ అంటే అకాలీదళ్ అంటే పంజాబ్ అన్నట్టుగా పంజాబ్ రాజకీయాల్ని శాసించినటువంటి పార్టీ 2019 ఎన్నికల తరువాత బీజేపీ బలం పెరుగుతుందేమో, దానికి ఎక్కువ సీట్లు ఇవ్వాల్సి వస్తుందేమో అన్నటువంటి కారణంగా రైతు చట్టాల సాకును చూపి బీజేపీ నుంచి బయటకు వచ్చేసింది, ఎన్డీఏ నుంచి బయటకు వచ్చేసింది. ఈరోజు పరిస్థితి ఏంటి? ఈరోజు 2020లో జరిగినటువంటి 2021లో జరిగినటువంటి ఎన్నికల తరువాత పంజాబ్ అసెంబ్లీ 117 మంది సభ్యులున్న పంజాబ్ అసెంబ్లీలో అకాలీదళ్కి 3 ఎమ్మెల్యేలు మాత్రమే ఉన్నారు. పార్టీ యొక్క నాయకత్వం మొత్తము ఎన్నికల్లో ఓడిపోయింది. ఈరోజు ఆ పార్టీ తన అస్తిత్వాన్ని కాపాడుకోవాలన్నట్టయితే మళ్ళీ ఎన్డీఏలోకి రావడానికి ప్రయత్నం చేస్తోంది. ఒకవేళ ఎన్డీఏలోకి వచ్చినా కూడాను గతంలో లాగాను పంజాబులో ఎల్డర్ బ్రదర్గా ఉండేటటువంటి పరిస్థితి కోల్పోయింది. ఇలాంటిదే మరొక పార్టీ భారతీయ జనతా పార్టీతోటి పొత్తు పెట్టుకుని పనిచేసినటువంటి పార్టీ బీహార్లో ఉపేంద్ర కుష్వాహా నాయకత్వంలో ఉన్నటువంటి పార్టీ. కొన్నాళ్ళు ప్రభుత్వం ఏర్పాటు చేసింది. ఉపేంద్ర కుష్వాహా ఎంపీ అయ్యారు, మంత్రి అయ్యారు కేంద్రంలో. ఆ తరువాత ఆయనకు బీజేపీ నుంచి వెళ్ళిపోవాలన్నటువంటి కోరిక కలిగిన తర్వాత ఆయన వెళ్ళి రకరకాల కూటములు చేసుకున్నారు, రకరకాల ఎన్నికల్లో పాల్గొన్నారు. చివరికి పార్టీ ధ్వంసమైపోయింది. ఆయనతో సహా అందరూ ఎన్నికల్లో ఓడిపోయారు. ఓడిపోయిన తర్వాత ఇప్పుడు ఆయన తన పార్టీని జనతాదళ్లో విలీనం చేసేశారు. అంటే ఆయన పార్టీకి ఈరోజు ఎటువంటి అస్తిత్వము లేదు. ఇలాంటి పరిస్థితే ఉత్తరప్రదేశ్లోని ఓంప్రకాష్ రాజ్భర్ నాయకత్వంలో ఉన్నటువంటి సుహేల్దేవ్ భారతీయ సమాజ్ పార్టీ. ఒక పాసి అనేటువంటి కమ్యూనిటీ కోసం పనిచేసేటటువంటి పార్టీ ఇది. ఈ పార్టీ కూడాను 2014లో బీజేపీ గెలిచిన తరువాత 2019 వచ్చేసరికి బీజేపీ నుంచి బయటకు వచ్చారు. ఉత్తరప్రదేశ్ అసెంబ్లీ ఎన్నికలు వచ్చేటప్పటికి వారు సమాజ్వాదీ పార్టీ కూడాను వారిని కాదనేటటువంటి పరిస్థితి వచ్చింది. ఎవరితో పొత్తు లేకుండా చివరికి మజ్లిస్తో పొత్తు పెట్టుకోవాల్సి వచ్చింది. ఈరోజు ఆ పార్టీకి ఒక ఎమ్మెల్యే లేడు.
ఆ పార్టీకి ఉన్నటువంటి నలుగురు ఎమ్మెల్యేలు ఉన్నట్టున్నారు. ఆ నలుగురు ఎమ్మెల్యేలు కూడాను మొన్నటి ఎన్నికల్లో ద్రౌపది ముర్ముకి అనుకూలంగా ఓటేశారు. అంటే ఆ పార్టీ కూడా ఇప్పుడు మళ్ళీ ఎన్డీఏలోకి రావడం కోసం ప్రయత్నం చేస్తుంది. మన దక్షిణ భారతదేశానికి వచ్చినట్టయితే అస్సాంలో ఉన్నటువంటి ఏజీపీ కూడా ఇలాంటి పార్టీయే అలుగుతుంది, బయటకు వెళ్తుంది, బయటకు వెళ్ళిన తర్వాత నష్టపోతుంది, మళ్ళీ వచ్చి ఎన్డీఏలో కలుస్తుంది. ఈ రకమైనటువంటి దాగుడు మూతలు అస్సాం గణ పరిషత్తు నడుస్తుంది. ఇక తెలుగు రాష్ట్రాల దగ్గరకు వచ్చేటప్పుడు చంద్రబాబు నాయుడు యూపీఏలో ఎన్డీఏలో ఆయన ఉండేవారు, ఎన్డీఏలో ఆయన ఉండేవారు. 2014లో కేంద్రంలో ఆయన మంత్రులు ఉండేవారు, రాష్ట్రంలో బీజేపీ మంత్రులు ఆయనతో కలిసి పనిచేశారు. కానీ మధ్యలో ఎక్కడో బీజేపీ నుంచి ఆయన దూరమైన తర్వాత ఆయన ఎన్నికల్లో ఓడిపోయారు. ఈరోజు పార్టీ పరిస్థితి ఏంటంటే, ఒకప్పుడు అధికారంలో ఉన్నటువంటి తెలుగుదేశం ఈరోజు అసెంబ్లీలో 23 అంటే 23 సీట్లు, లోకసభలో 3 అంటే 3 లోకసభ స్థానాలు, ఒక్క రాజ్యసభ ఎంపీని కూడా గెలిపించుకోలేనటువంటి స్థితిలో ఆ పార్టీ ఈరోజు ఉంది. పర్యవసానంగా పార్టీ కొన ఊపిరితో ఉంది. మళ్ళీ అధికారంలో గనక రావాలన్నట్టయితే జనసేన కొంగు పట్టుకోవాలా, బీజేపీ చెంగు పట్టుకోవాలా తెలియనటువంటి పరిస్థితిలో ఉంది. బీజేపీతో ఏదో రకంగా మైత్రి చేసేందుకు ఆ పార్టీ తహతహలాడుతున్నది. మన తెలంగాణలో కూడాను కేసీఆర్ ప్రభుత్వము 2004 to 2019 మధ్యలో బీజేపీతోటి మైత్రి నెరపింది, కలిసి పనిచేసింది. చాలా విషయాల్లో బీజేపీ తీసుకొచ్చినటువంటి బిల్లుల్ని సమర్థించింది. ఫార్మ్ బిల్లు దగ్గర నుంచి ఆర్టికల్ 370 తొలగింపు కానీ, ఆర్టికల్ 35A తొలగింపు కానీ, ఈ ట్రిపుల్ తలాక్ బిల్లు కానీ, వీటన్నిట్లలో కూడాను సహకరించినటువంటి కేసీఆర్ ఇప్పుడు వ్యతిరేక వైఖరిని అవలంబిస్తున్నారు. ఈ వ్యతిరేక వైఖరి 2023లో ఆయనని ఎక్కడికి తీసుకెళ్తుంది? ఆయన ఇప్పటి వరకు ఈ రాష్ట్రాలు ఎవరైతే బీజేపీ నుంచి దూరమై దెబ్బతిన్నారో ఆ పార్టీల కోవలోకి వెళ్తారా, లేక ఆయన తన అస్తిత్వాన్ని, ఉనికిని నిలబెట్టుకోగలుగుతారా అన్నది ఆసక్తికరమైనటువంటి అంశము. కానీ ఇది ఒక విచిత్రమైనటువంటి ట్రెండ్. బీజేపీతో మైత్రిలో ఉన్నటువంటి పార్టీలు బీజేపీ నుంచి బయటకు రావాలనుకుంటున్నాయి. బయటకు వచ్చిన తరువాత తట్టుకోలేని పరిస్థితి, బలహీనపడిపోతున్నాయి. మళ్ళీ బీజేపీతో చెలిమి కోసం ప్రయత్నం చేస్తున్నాయి. మారిన రాజకీయ పరిస్థితుల్లో జూనియర్ పార్ట్నర్గా ఉండాల్సినటువంటి స్థితి వస్తోంది. బహుశా ఈ రకమైనటువంటి పరిస్థితి మన దేశ చరిత్రలో గతంలో ఎప్పుడు కూడాను రాలేదు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్కు సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ల రూపంలో తప్పనిసరిగా